วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ผมหันวัยรุ่นหนุ่มสาวสมัยบ่าเดี่ยว ว่าแม่ญิงป้อจายก็มาเจาะหูใส่ห่วง ใส่ตุ้มหูกั๋นเต๋มบ้านเต๋มเมือง ผมก็มานึกเถิงในอดีตของคนเมืองเฮา เถิงความเป๋นมาของก๋านเจาะหู ก็ฮู้สึกเศร้าใจ๋และเจ็บปวดยิ่งนัก ก๋านเจาะหูนั้นเป๋นสัญลักษณ์ของข้าทาสหมู่ม่าน หรือพม่า เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าหื้อท่านฟัง เจียงใหม่และล้านนาของเฮาได้ตกเป๋นเมืองขึ้นพม่า แบ่งเป๋นสามช่วง แต่ละช่วงก็ได้กดขี่ข่มเหงคนเมืองเฮายิ่งนัก เริ่มตั้งแต่สมัยบุเรงนองเข้ายึดเมืองเจียงใหม่ เมื่อปี๋ พ.ศ. 2101 พม่าก็เก็บส่วยรีดไถคนเมืองเฮา เอาหมู่ท้าวพญาเจียงใหม่ไปไว้ในเมืองหงสาเหียเสี้ยง เกณฑ์คนเมืองเฮาไปเป๋นแฮงงานสร้างวังตี้เมืองหงสาเหียหลายหมื่นคน ตี้พม่า ปอสิ้นบุญบุเรงนอง เมืองหงสาก็ถูกหมู่อังวะ โดยความจ้วยเหลือของหมู่ยะไข่ ก็บุกเผาเมืองหงสาเหียสิ้น จ๋นราบเรียบเป๋นเมืองร้าง ฝ่ายคนเมืองของเฮา แต่ละเมืองก็เริ่มตั้งตั๋วเป๋นอิสระ บ่ขึ้นต่อใผ บ้านใผเมืองมัน จ๋นกระทั่งเถิงสมัยพระเจ้าหนองผักหวาน หรือพระมหาธรรมราชาของพม่า ได้มาปกครองหมู่ม่าน ยกก๋องทัพใหญ่เข้ามาปราบเมืองเจียงใหม่แหมครั้งนึ่ง เมื่อปี๋ พ.ศ. 2151 ซึ่งก๋านปราบในครั้งนี้ได้กวาดต้อนคนเจียงใหม่นับแสนคน ผ่านไปตางดอยแม่ฮ่องสอน แล้วเอาไปไว้ยังเมืองหงสาวดี ซึ่งเป๋นเมืองร้าง ก๋านกวาดต้อนครั้งนั้น คนเมืองเฮาต๋ายระหว่างตางนับหลายหมื่นคน เมื่อไปเถิงเมืองหงสา ก็ปากั๋นกั้นข้าวกั้นน้ำ เป๋นพยาธิต๋ายกั๋นมากนัก ว่าอั้น ปอหมดสมัยของพระเจ้าสุโธธรรมราชาของหมู่ม่าน คนเมืองเฮาก็ลุกขึ้นต่อต้านหมู่ม่านเป๋นครั้งๆ หลายตี้หลายตาง จ๋นกระทั่งเถิงองค์คำเข้ายึดครองเจียงใหม่ แล้วก็ปกครองยาวนานเถิง 36 ปี๋ ต่อมาพม่าในสมัยพระเจ้ามังละ ก็แค้นคนเมืองเฮายิ่งนัก ก็เข้ายึดครองเมืองเจียงใหม่แหมครั้งนึ่ง เมื่อ พ.ศ. 2306 ก๋านยึดครองครั้งนี้ได้กวาดต้อนจาวเจียงใหม่ไปจ๋นหมดเมือง แล้วก็เข้ายึดเมืองต่างๆ ในล้านนาจ๋นหมดเสี้ยง หมู่ตี้เกยต่อต้านพม่า อย่างพญามโน กับจาวบ้านสัน บ้านหนองล่อง ฮ่องลี้ ตี้เกยต่อต้านหมู่ม่านหรือพม่า ก็ปากั๋นหนีเข้าป่าเข้าดง หมู่ม่านก็ตวยยับมาได้ตึงครอบตึงครัว มัดใส่ขื่อกังคามาตี้ลำปาง แล้วโปเจียกก็นำไปฆ่าเหียวันละ 10 คน 20 คน เอาลูกเอาเมียเป๋นข้าเป๋นคน เป๋นเมียหมู่ม่านต๋ามใจ๋มัก ในต๋ำนานกล่าวว่า ม่านตังหลายอันอยู่กับบ้านกับเมือง ควรคีมากนัก อุปริโทษบาปไหม ไพร่บ้านไตเมืองอยู่ไหนกิ๋นไหนบ่ได้ ตังจาวเจ้าสมณะก็อยู่บ่เป๋นสุข ว่าอั้น หลังจากตี้ปราบคนเมืองเฮาจ๋นราบคาบ สั่งหื้อจาวล้านนากู้บ้านกู้เมืองกู้คน หื้อควักใบหู หื้อเจาะหู ใส่ห่วงใส่ตุ้มหู โดยอ้างว่าเพราะคนล้านนาหูเบา เจื้อคนง่าย หื้อใส่ตุ้มหูหื้อนักๆ จะได้บ่เจื้อคนง่ายเป๋นคนหูหนัก ว่าอั้น แต่แต๊ตี้จริงแล้ว ก๋านเจาะหูเปื้อแยกชนชั้น และหื้อตระหนักว่า คนตี้เจาะหูเป๋นข้าทาสของหมู่ม่านนั่นเอง ก๋านปกครองของหมู่ม่านกับคนเมืองเฮาก็เปลี่ยนไป จากตี้หื้อหวานหรือวุ่น หรือเจ้าเมืองมาปกครอง ก็เปลี่ยนมาเป๋นโป้หรือแม่ทัพมาปกครองแตน หมู่โป้ก็หันก้าประโยชน์ส่วนตั๋ว ในบันทึกกล่าวว่า โป้ม่านคนนึ่งมาเป๋นมวยหวานเจียงแสน บ่กึ๊ดราชก๋านสัง เต้าปาลูกน้องแอ่วหาขุดของอย่างอั้น คนตังหลายลวดฮ้องว่า โป้ผีวิน ว่าอั้นแล ท่านผู้ฟังตี้เคารพครับ ก๋านตี้พม่าข่มเหงคนเมืองของเฮาอย่างหนัก คนเมืองล้านนาของเฮาก็ก้ายหมู่ม่านเป๋นอย่างยิ่ง เลยหันไปคบกับหมู่ไทใต้ ต่อต้านหมู่ม่านตั้งแต่นั้นมา นี่คือเรื่องราวของก๋านเจาะหู ผมก็นำมาเล่าหื้อท่านฟังเถิงสัญลักษณ์ความเจ็บปวดของคนเมืองของเฮา ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า คนตกต่ำต้าวล้มนอนหงาย บ่ดีเตียวก๋ายข้ามเหยียบ วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ